12月18欲進行全國性的公投，毋過佇咧新竹地區的民眾會比別个縣市加領一張選票，是因為新竹有一陣地方媽媽發起全民食好水的公投，這會佮這擺公投案做伙來舉行，是希望呼籲大家著愛重視新竹的水質問題。同意喝好水，同意喝好水，我們要喝乾淨水。今年尾新竹市民除了有全國性的四項公投案愛投票，閣加一案是一陣地方媽媽所發起的全民啉好水地方公投，主要是要求新竹市應該訂廢污水管理自治條例，認定工業、醫療佮其他事業廢水應該愛有專門的管線回收。污水排放在上游的話，那其實從上游到從上游下來這一段的那個生態都會受到影響。希望我們新竹市民有10萬人走進投開票所，然後投下第五張公投票的同意，讓這個案子可以成案，讓我們的頭前溪的污染可以早日解決。嘛有在野黨的民意代表出面表達支持這項公投案，表示講，予民眾啉好水，本來就是政府上基本的責任。用我們市民的選票提醒市府，我們需要喝乾淨的水，農田也需要乾淨的灌溉水，我們需要訂定這部自治條例。全民啉好水公投案是年底全國唯一一項地方公投，嘛引起真濟人關心。發起團隊希望透過公投解決頭前溪長期污染的問題。記者杜君和新竹報道。